ว่าแต่ละคนแต่ละคนที่ฟังอยู่นั่นเด้อ เบิ่งอยู่เดี๋ยวนี้ เขาว่าการให้ทานคือการสละออก มันสละรวมถึงตัวตนเด้ บ่แม่นว่าของพวกเจ้าก็มีค่าอยู่ดอก แต่ว่าสิ่งที่มีค่าอยู่ตัวนั้นคืออัตตาตัวตน พวกเจ้าต้องสละออก ขายมันออกซะ เอามันออกซะ คนทั้งหลายที่เป็นทุกข์กันอยู่ เป็นทุกข์อยู่ซุมื้อนี้ก็เพราะว่าอัตตาตัวตนนั่นแหละ ของพวกเจ้าก็มีค่าอยู่ ในระดับหนึ่ง ว่าเฮาเนี่ย อย่าลืมว่าเฮาบิณฑบาต เฮาบ่ได้หิว เฮาบ่ได้แค่ว่าเฮาสิเอาของ มันเป็นส่วนหนึ่ง เป็นสื่อซื่อๆ เฮาต้องการให้คนลดอัตตา ลดมานะ ลดทิฏฐิ โลกมันก็ซุ่มเย็นลง โลกคือหมู่สัตว์ ก็เจ้าของเองนั่นล่ะโลก ของเองเด้อโลกนั่นน่ะ บ่แม่นอย่างอื่น ของเอง ตัณหาและอุปาทานนั่นแหละโลก นั่นแหละหมู่สัตว์ เพิ่นชื่อว่าสัตว์แล้วก็คือชื่อว่าเป็นผู้มีตัณหา เป็นผู้มีความอยากอยู่ ทานก็ทานมันขาดออกจากตัวตนจริงๆ แน่ อย่าไปอธิษฐานขอนั่นขอนี่หลาย มันเป็นการทำทานแลกของ ทำบุญบ่ละบาป บุญก็ยังบ่ทันรู้จักซื่อ รู้จักความรู้สึกจากคำว่าบุญแท้ๆ อยู่ ความสงบเย็นเป็นจั่งใด บ่แม่นเอาพิธี บ่แม่นเอาอันความยิ่งใหญ่ในการเชิญแขกผู้มีเกียรติ ได้กำนันบ่ ได้นายก อบต. บ่ ได้นายหลวงนายร้อย หรือหยังก็ซ่างแม่งดอก ซ่างสั่นเงิดดอก เฮ็ดแล้วก็มีเรื่องมีราวตีกันฆ่ากัน มันบุญอยู่บ่ล่ะ มีแต่ความกังวล มีแต่ความเร่าร้อนเด้นั่น ตีกันอีกแล้ว เดี๋ยวก็ไปประกาศอ้างว่าเจ้าของจ้างมาให้เขาเบิ่ง เจ้านั่นแหละเป็นต้นเหตุนรก จักบ่ล่ะ ลงทุนซื้อนรกเบิดนั่นแหละ แต่ผู้ใดเฮ็ดแนวนั้น แทนที่สิเฮ็ดง่ายๆ เฮ็ดเรียบๆ แม้ตั้งแต่ฆ่าสัตว์ตัวหนึ่ง มีเหล้าขวดหนึ่ง จบเลย บ่มีหยัง บอกให้เลยว่าบ่มีหยัง ให้มันบริสุทธิ์นะ เฮ็ดหยังก็ตาม เฮาให้ด้วยใจเฮาอยากให้ทาน เฮาอยากตัดความเห็นแก่ตัวออกจากขันธสันดานของเฮาเองหนึ่ง ทานนี่เป็นของประดับจิตของเฮาเอง ได้รับทานแล้วก็เกิดความสงบเย็นใจปลื้มใจต่างหากเด้ บ่แม่นว่าไปทำทานแลกของเด้ เอาของน้อยไปแลกของใหญ่ ไปแลกของหลาย บ่แลกธรรมดา แลกไปฮอดชาติหน้า จุดหมายของพระพุทธเจ้า ทานก็คือการดับทุกข์ได้ ทานเป็นปัจจัยเหตุให้ถึงพระนิพพานเด้ ทานก็ถึงนิพพานได้เด้ บ่แม่นน้อยๆ เด้ ทานนี่เป็นของดี เป็นเครื่องประกอบประดับจิต เป็นการสละความเห็นแก่ตัว ฉะนั้นการทานทั้งหลายจะไปอธิษฐานขอเพื่อตัวเองไหม มันเป็นประโยชน์แก่ผู้รับทานบ่แฮงแล้ว เจ้าของเกิดความปลื้มจิตปลื้มใจในเจ้าของเอง บ่จำเป็นต้องไปอธิษฐานหยัง ถ้าผู้ใดทานจนว่าชินในขันธสันดานในลักษณะนั้น แล้วบ่มีความปรารถนาสิ่งใดๆ อีกเลย ทานนั้นถึงพระนิพพาน นั่นแหละ มันบ่มีแนวอยากได้นะ เข้าใจบ่ บ่มีแนวอยากได้ อัตตาตัวตนมันขาดออกแล้ว ความรู้สึกอยากได้อยากเป็นมันขาดออกแล้ว พี่ ตั้งแต่ให้ทานไป เฮ็ดเป็นคติ เฮ็ดเป็นตัวอย่าง เฮ็ดเป็นแบบอย่าง เฮ็ดเป็นแนวทางซื่อๆ บัดนี้แหละ มันก็ขาดออกได้ตัว มันบ่มีความปรารถนา คิดเบิ่งดีๆ เด้อ ทานถึงนิพพานเป็นจั่งใด บ่ได้ปรารถนาอยากได้หยัง บ่ปรารถนาอยากเป็นหยังแหม มันสิไปไสวะ มันซื่อลืออยู่แหม แหละ แต่ว่าสาธุเด้อ ให้ผู้ข้าถืกลอตเตอรี่รางวัลที่ 1 หรือลอตแจ็คพอตจั่งซี้แน่ ก็แสดงว่าพวกเจ้าไปแลกของเด้นั่นน่ะ เขาทอปรบมือนี่จะไปเอาอิหยังได้นี่เนาะ แต่ซอง 20 บาทจะไปแจ็คพอต พุ้นเด้ 100 กว่าล้านพุ้นเด้ มันธรรมดาบ่ จั่งซั้นแหละ มันก็เลยเกิดกลายเป็นว่าทานเพิ่มทุกข์ บ่แม่นทานดับทุกข์ เพราะว่ามันมีความหวัง อยากได้ อยากดี อยากมี อยากเป็น มันเลยบ่ขาด จั่งใดก็ตายหน้า ผู้มีก็เลย เนาะ ผู้บ่มีก็ตาย ผู้มีก็ตาย ผู้มีเกียรติยศชื่อเสียงเป็นนายร้อยนายพลนายพัน มันบ่มีผู้ใดใหญ่กว่าโลงดอกนา ทั้งเบิดนี่หากินซ้ำตายเบิด ข้อยสิทำนายแม่นอยู่อันเดียวนั่นดอก เกิดมานี่ตายเบิด นี่แม่นที่สุดเลย ข้อยทำนายนี่แหละถืกกว่าหมู่ แม่นเบิดเลย บ่ว่าคนบ่ว่าสัตว์ เห็นหรือบ่เห็นก็ซ่าง เกิดมาเท่าใดตายเท่านั้น แม่นอยู่อันเดียวนี่แหละ แต่จั่งว่าให้เบิ่งความกังวล เบิ่งความเร่าร้อน เบิ่งความอยากได้ ความปรารถนาของตนเอง ตัวนั้นแหละบาป บาปแปลว่าหยัง กังวลเร่าร้อน หวัง รอ นั่นแหละบาป กังวลร้อนรนจั่งซั้นจั่งซี้ ถ้าบ่ได้ตามที่เจ้าของไปขอ ถ้าบ่ได้ก็จ่มตั๊วบัด เฮ็ดบุญก็เฮ็ดมาหลายแล้วล่ะ ว่าเด้ มันบ่ฮู้จักฮอดบุญเด้ บ่เห็นว่ามึงเสียให้แม่มึงหยังก็ว่าเด้ เอ้ย มึงก็ขอแม่อยู่ มึงสิไปได้บ่ เนาะ จั่งซั้นแหล้ว แต่ว่าแต่ละคนแต่ละคน ทานก็สามารถดับทุกข์ได้เด้อ แต่ผู้ใดอันว่าเฮาเว้าเอาเอง ก็ไปหาเบิ่งที่ในพุทธวจนะพุ้น ทานเป็นการดับทุกข์ก็มีอยู่แล้ว ศีลก็เป็นการดับทุกข์ ถึงพระนิพพานพุ้นก็มีอยู่แล้ว เนกขัมมะก็หังดับคักแล้ว นั่นแหละ ทุกอย่างก็ค่อยๆ ประกอบกัน ที่จริงทั้งเบิด มันมีแต่เป็นเหตุเป็นปัจจัยให้สู่ความบ่กลับมาเกิดอีก ทั้งเบิดเลยเด้ บารมี 10 เครื่องหนุนเนื่องซึ่งกันและกัน